옛날, 아주 먼 옛날, 아주 작은 파동이 있었습니다. 그로부터 우주는 비롯되었고, 지금부터 그 아름다운 이야기를 시작하겠습니다. 안녕하십니까. 저는 경락혁명가이며 리코드 의수를 발명한 명예의학박사 이홍재입니다. 오늘 강의는 51번째로 먼저 시간에 이어서 리코드 의술에 대한 이론과 치료 방법에 대해서, 그리고 제가 제시하는 결이라는 이론에 대해서 오늘도 자세히 설명을 드리도록 하겠습니다. 제가 10월 1일부터 11월 말까지 두 달간 스위스에 가서 스위스 리코드 협회에서 거기 스위스 리코드 협회에서 회원들 대상으로 리코드 전문가 코스의 세미나를 소구 다시 돌아올 계획입니다. 리코드 이제 제가 발명한 새로운 의학인데, 이것을 가지고 이걸 스위스에서 의사를 대상으로 정기적으로 세미나를 하면서 자격증을 주거든요. 그리고 이것은 스위스 의사면서 그다음에 이제 TCM 면을 가지고 있는 분들과 한의사만 가지고 있는 이런 분들을 통합한 한의사 협회가 있는데, 그 통합 한의사 협회에서 우리 리코드 협회에서 진행하는 그 리코드 전문가 코스의 세미나에 대한 학점을 영구히 인정하겠다 겁니다. 그럼 제가 리코드 협회에서 진행하는 그 리코드 전문가 코스의 세미나에 대한 학점을 영구히 인정해 주겠다. 그것은 그 이제 스위스 통합한 한의사 협회에서 리코드 인정받는 쾌거입니다. 그래서 리코드 이것이 이제 국제적으로 인정받는 겁니다. 근데 제가 그분들한테 이것이 한국 리코드 자격증이야, 한국 리코드 협회에서 줄 수 있는 게 없지 않습니까? 그래서 이것을 이제 저는 정부에다가 건의를 해서 제가 자격증을 줄 수 있도록 좀 이제 저한테 기회를 주시오, 정중하게 요청을 하려고 그럽니다. 그게 오히려 스위스에서 먼저 저를 인정해 줬다는 게 이런 것을 좀 어떻게 보면 참 부끄럽기도 하고 자랑스럽기도 합니다. 그래서 이제 그거를 근거로 제가 정부에다가 이렇게 제시를 하면서, 이거 스위스에서 지금 제가 가르친 그 제자들, 배우신 분들이 의사들인데, 그분들한테 내가 한국에서 이렇게 증명서 또는 자격증을 주고 싶소. 이것을 스위스에서는 자격을 인정해 주니까 한국에서도 인정해 주십시오. 이렇게 신청을 해보려고 그러는 거죠. 그것이 여러분들한테 이렇게 제공될 수 있도록 노력하겠습니다. 지금 이제 한 네다섯 번 이렇게 반복돼서 설명드리던 성리학의 이론이 그대로 우리 몸으로 이렇게 설명드릴 수 있어요. 그 몸을 설명드리기 위해서 지금 이학, 이학을 이렇게 드린 거죠. 그 다음에 이제 다음 시간에는 우리 몸에 대한, 거기서, 그리고 이제 본격적으로 이학을 이것을 우리 몸으로 가져왔을 때, 우리 몸은 또 이제 예를 들면 체용을 어떻게 나누냐, 음과 양을 어떻게 나누냐, 이랬을 때 오장, 육부, 그러면 오장이라는 거는 음장, 체에 속하는 거예요. 그 다음에 이제 예를 들면 육부, 그러면 그것은 이제 용에 속하는 것이고, 그래서 이제 이학을 먼저 설명을 드린 것이고, 왜냐하면 우리 몸에 대한 이 이론의 근원은 뭐냐, 그리고 거기서 또 이학이 나오니까 이학을 또 뭔데 궁금하실 거잖아요. 그러니까 이거를 근본적으로 먼저 설명을 드린 거고, 이것을 근거로 이제 예를 들면 우리가 전문의로 하는, 제가 전문의로 하는 이 설명을 드리려고 그러는 겁니다. 이걸 왜 이렇게
4, 5주에 걸쳐서 먼저 통력을 설명드리고 그다음에 우리 몸에 대한 설명을 드리냐? 전 세계에 전 세계에 이렇게 침술 이학을 설명하는 강의들 예 없어요. 제가 지금 예, 예, 말씀드린 바와 같이 저는 10월 1일 날 스위스에 가잖아요. 거기 스위스에서 예를 들면 TCM이라는 트레디셔널 차이니스 메디슨 이 차이니스 메디신을 공부하러 유학 간 분들이 많아요. 이를테면 스위스에서 중국으로 유학 간 분들 많아요. 중국으로 유학 다녀와서 거기에서 이제 나 중국 가서 침술 공부하고 왔다고 이런 분들 많아요. 한국에서 침술 공부한 분들도 많죠. 그런데 혹시 한국에서 침술 한 20년 공부한 분들도 30년에 공부했다는 분들도 이학 공부한 사람 없어요. 정말 그분 별종이에요. 없어요. 이제 여러분들은 이학 공부 다 끝나가는 거예요. 다 끝났어요. 이걸 가지고 아니 이걸 이학 다 끝났다 그러면 안 되죠. 사실 이제 이학 막 입문하는 거죠. 그런데 한국 분들은 아주 영민해서 요 이런 책에 있는 이런 정도로 이야기로도 아유 그게 그렇겠구만. 아유 나는 진짜 이게 궁금해서 이럴 분들 계시다니까요. 만약에 이거 내가 지금 한 달 동안 이야기 강의한 것들 들으시면서 아유 나는 이거 처음 들었네. 이야기라는 것이 침술의 이론의 근원이 된다는 걸 처음 들었네. 이 이야기라는 것이 아니 이게 우리 몸에 그렇게 작용한다는 거 처음 들었어. 네. 그러니까요. 제가 요거를 아마 좀 이게 52번이로 저는 일단 요거를 마무리 시려고 그랬는데 아마 52번보다 조금 더 해서 제가 이제 우리 몸에 대한 것을 설명드릴게요. 예, 그건 아마 지금 이제 이학에 운만 띄었으니까 오늘 요 이학을 마무리 짓고 이학 마무리 짓는 이유는 제가 이제 여기다가 이학 설명드린 것을 결이라는 제가 이제 이게 결 얘기하면 이렇습니다. 참 제가 아주 이게 예, 감사드리고 자부심을 드려요. 알랑 아페스 기억나십니까? 혹시 알랑 아페스라는 사람 이름이죠. 물론 불란서의 이게 대학교 교수시죠. 이 알랑 아페스는 언제 말씀드렸냐면 어, 비곡소성 원리, 비곡소성 원리가 예를 들면 이게 제시되는 그 배경에 데이비드 봄 제가 이렇게 인용하는 양자역학의 이론을 데이비드 봄 선생님의 그 양자역학 이론을 몽땅 다 인용을 해서 그것을 저는 이제 에, 아마도 이런 설명을 드리죠. 그 책에도 이렇게 썼습니다만은 데이비드 봄 선생님의 모든 이론을 그분이 발표했었던 모든 이론을 책에 있게 모두 다 인용을 해서 리코드의 근본 과학적인 하나의 근본 이론 중에 과학적인 근본 이론은 데이비드 봄 선생님의 양자역학을 인용했고라고 제가 설명드리잖아요. 그 중에서 예를 들면 에, 비곡소성 원리라는 걸 입증하기 위한 제안을 하나 합니다. 레이저로 광자가 그 정도 수준의 아주 작은 물체입니다. 레이저로 그 광자를 깨뜨리면 고개를 쪼개질 건데 그 쪼개진 광자가 작용을 시작을 하는데 예를 들면 쪼개질 짝과 쪼개질 두 개가 돈다. 근데 이것을 쪼갰어요. 예를 들면 쪼개질 짝과 쪼개질 두 개가 돈다. 이것이 돌 때 한 광자는 하나는 절대 시계 방향으로 돈다. 이게 시계 방향입니까? 시계 방향으로 돈다면 그 짝은 절대 반대 방향으로 돈다. 반대 방향으로 돌 거다. 반대 방향으로 돌 거다. 반대 방향으로 돌 거다. 자, 이거 보실래요? 자, 계속 봅니다. 어떻게 됩니까?
같이 노는 거 아닌가요? 자, 이렇게 돕니다. 데비드 본 박사님이 이 가설을 제시했을 때 프랑스 대학의 알랑 아페스라는 물리학 교수가 그 조교 제자들과 함께 요 실험을 13m 떨어진 데서 합니다. 여기서 레이저 깨트린 광자 하나는 여기 있고 하나는 저쪽에 있는데 이것이 하나는 시계 방향으로 들고 저쪽에 있는 하나는 그 반대 방향으로 들더라. 입증했습니다. 그 뒤로부터 15년 그 뒤에 제네바 대학의 기신이라는 교수님이 이것을 28배 띄워놓습니다. 그러면 이것은 수십 킬로가 떨어지죠. 수십 킬로가 떨어진 데서 똑같은 실험입니다. 똑같이 반대를 봅니다. 입증했습니다. 그래서 이것은 이 짝이 우주에 있더라도 이것은 반대로 돈다는 것을 정설로 제시하고 입증한 사건입니다. 요 사건을, 이 사건이라는 게 먼저 시간에 사라는 것은 원에서 발생된 드러남이고, 그리고 사건 그랬을 때 이게 이것은 물체에 속하는 거니까 이것은 토에서 일어난 근거한 거다라는 말씀 드렸죠. 그런데 이 사건이 일어나는데 이것을 알랑 아페스 이분이 이 시험을 한 그 뒤 정확하게 40년 만에 2022년 12월에 작년 12월 아닙니까? 세계 최고 천재라는 과학자들 한 분은 오스트리아의 교수고 한 분은 카나다 교수입니다. 40년을 연구한 결과 작년에 노벨 물리학상 받았습니다. 이제 제가 자부심을 느끼는 거예요. 제가 결이라고 말씀드렸죠? 결의 꼬임, 그죠? 제 책에도 썼고, 이 1년 동안 이 코드를 설명한 과정에서 결이라는 것을 설명하면서 결의 꼬임, 결의 뭉침, 이런 말씀 드렸잖아요. 이 결의 뭉침, 결의 꼬임을 가지고 알랑 아페스는 이것을 과학적으로 분석을 해서 현재 슈퍼컴퓨터가 100만 년을 해도 풀 수 없는 이런 과제를 단 3초 만에 풀어낼 수 있는 양자 컴퓨터를 만들 수 있는 기본 이론을 제시했다. 그것이 바로 쿼크가 결이 얽히거나 결이 겹침 이런 특징을 가지고 있다는 것. 이 특징을 근거로 특징을 활용할 수 있는 방법을 제시한 거예요. 저는 그래서 낳았느니라 일어나라가 된다라고 설명드린 거예요. 저는 결이 맞춰진다. 꼬여진 결이 맞춰진다. 저는 일어나라. 낳았다. 일어나라. 그것이 된다라고 저는 설명드리는 거예요. 노벨상 아마도 제 생전에는 언담생심 이루어지지 않을 거라고 봅니다. 그런데 같은 과제를 같은 시간에 40년을 연구한 결과 같은 관점에서 나는 40년을 연구한 결과 인간의 병을 치료하는 것으로 풀었고 알랑 아페스는 40년을 연구한 결과 슈퍼컴퓨터가 못 푸는 것을 풀어낼 수 있는 양자 컴퓨터의 근원적인 제시인 거예요. 저는 그걸 가지고 우리 몸에 입증해 보자라고 제 책에도 또 이 이론에서도 제시한 거예요. 예, 그래서 이런 거예요. 어떤 이론을 가지고 실용해서 쓸 수 있는 그런 과학, 형이하학 또는 형이상학이 있다. 멀리 가지 않습니다. 늘 가깝게 있습니다. 저는 내가 노벨상 받은 것처럼 기뻐요. 예, 오늘은 여기까지 하겠습니다. 고맙습니다.